นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง นัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร โพธิสัตตะมัสสะตะติ สัตตา เทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิตัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ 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 โอมติสสะมังสะ ดาบเตียนกา วัดวาลุกเป๋นเปลวไฟ สะดีกั๋นใจ๋ กูเตียนนี้ปราบเมืองผี มาจุดาว บ่ฮู้เข็ญจิตเปล่า ปราบกิ๋นมา 101 ภาษา กูก็ปราบได้ ใต้ตื้นฟ้า เดือดหน้าแผ่นดิน เก๊าดินกูก็เป๋นน้ำ เก๊ากลางกูก็เป๋นแม่น้ำใหญ่ จักออกไปท่วมหัวผีต๋าย ป๋ายดินกูก็เป๋นดาบเตียนกา ปราบใต้ตื้นฟ้า กูเตี้ยงบ่กั๋วสาง โอมสะหะปะโต มังสวะหาย โอมเปชจะราม แผ่นดินดำไหว วาวาดสายต๋า ผีขาดกับละคนดี ตู๋ไว้ตี้นี้ อย่าเอาตวย หมู่ต้านตังผีมารและผีเขน ผียักษ์ผีเย้น อย่าได้มาใก้ ผียากไร้จุ่งหนีปัน ตังกุมภารยากไร้ อันต้องเตียวไพร่ หื้อหนีไปสวะหาย ดูกะราเจ้าพญา อันว่าภัยตังหลายประก๋านต่างๆ นานา เป๋นต้นว่าไฟ ไฟไหม้ก็ดี ไฟอันเจ็บไข้ได้เป๋นพยาธิก็ดี พยาธิก็ดี อุปัทวะกังวลอันตรายมาก หื้อคนและสัตว์ได้เจ็บได้ไข้ ได้ป่วยได้เสียข้าวเสียของจากภัยตังหลาย บัดนี้ต๋นตั๋วแห่งข้าพเจ้าอันเป๋นลูกศิษย์พระพุทธเจ้า จักถอดจักถอนออกไปแล้ว ตั้งแต่นี้เป๋นต้นไป ขอหื้อเจ้าตังหลาย หมายมีต้านผู้ฟังผู้เป๋นเจ้าหอเจ้าเฮือนนา เจ้าบ้านเจ้าเมือง พร้อมด้วยญาติกาปี้น้องลูกหลานเหลนเต๋นเต้าจุคนคน จุ่งอยู่ได้อยู่สุขสบาย จุ่มเนื้อเย็นใจ๋ อย่าได้มีเพศ อย่าได้มีภัยอันตรายใดๆ อย่าได้มาใก้ตั้งแต่นี้ต่อไป ขอหื้อต้านผู้ฟังและเจ้าของสถานีกู้สถานี ผู้เป๋นเจ้าหอเจ้าเฮือน และญาติกาปี้น้องลูกหลานเหลนเต๋นเต้า จุ่งมีแต่โจคลาภ หื้อมั่งมีตุ้นเต้านั้น จุ่งจักมีเตี้ยงแต๊ดีๆ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อมวิทยาปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผับแป๊ตังปืน ตานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดีเป๋นไม้ตาย ขันติปารมี ก๋ายเป๋นหอกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่ง แข็งแข็งแรงแรง ปราบหมู่มารปีศาจไปเปรตทุกตะเวทินางธรณี อัศจรรย์เสือเหมือนปาน อยู่กว้างน้ำนาที กว้างต่อกว้างแตกตี้ฟอง นาดนองนาดนอก เป๋นข้าวตอกดอกไม้มาปู๋จา พระแก่นไตรสถาน พระปุทธังเลยจุมาไปโผดจุง อนุญาตโผดโผดผู้กาแต๊ดีๆ แม่ธรณีออกมาติดม้อยผมอยู่ข้างธาตุ จังไรขาดขะงาสับป้นดินป้นน้ำนาที ลงพระภายคอหาบ ตับเต้าพญามารเอาอาปุนกัว กับยกมือตุ้นหัวใส่เกล้า ผู้ข้านี้จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้าต๋น มีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีเก้าจั๊นตังไว้ ตังหน้าก็ได้เก้าจั๊นตังไว้ ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นเถิงหัวก็ได้เก้าจั๊น เส้นว่าลูกปืนจักมาเสมอเหมือนปน เส้นหากก็จักบ่มาก็ได้ ข้าพเจ้าได้ไหว้ว่า พุทธกุณัง ธัมมกุณัง สังฆกุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เหนือน้ำอยู่กำแผ่นดิน กันกาละเนิก เกิดเถิงคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นภาวนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่ธรณีเจ้าก็ดี จุ่งมาฮักษากำหน้าและกำหลังยังต๋นตั๋วแห่งต้านผู้ฟังและเจ้าของสถานีกู้สถานีในวันนี้จิ่มแด่เต๊อะ พุทโธ พุทธัง รักษา ธัมโม ธัมมัง รักษา สังโฆ สังฆัง รักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหา ธัมโม ธัมมัง กัณหา สังโฆ สังฆัง กัณหา พุทโธ พุทธัมมัง ปิด สังฆัง มิตร อายุ วัณโณ สุขัง พลัง เอาละศรัทธาญาติโยม อาตมาได้นำอี่ป้ออี่แม่ปี้น้องคณะศรัทธาญาติโยมนั้น ต้านผู้ฟังทุกท่านทุกคนนั้น ได้สวด พุทธคุณ ธรรมคุณ สังฆคุณ จบลงไป ศรัทธาญาติโยม จบลงไปแล้ว บัดเดี๋ยวนี้ก็ตี 4 ตี 4 40 นาที ศรัทธาญาติโยม ต่อไปนี้ไหว้พระสวดพุทธคุณ ว่าคาถาบารมีครูบาเจ้าศรีวิชัยเรียบร้อยแล้ว ศรัทธาญาติโยมเน่อ ต่อไปนั้นเป๋นก๋านแผ่เมตต๋าหื้อตั๋วเก่าเน่อ ศรัทธาไหว้เน่อ เอา อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรและภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคและอันตรายทั้งปวง อะหัง อะนีโฆ โหมิ ขอหื้อข้าพเจ้าปราศจากความตุ๊กข์กายและตุ๊กข์ใจ๋ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป็นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้พยาบาทและเบียดเบียนซึ่งกันและกันเลย อะนีฆา โหนตุ จงเป็นสุขเป็นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจ๋เลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายและสุขใจ๋ รักษาตนให้รอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ต้านตังหลายที่ต้องทุกข์ ขอให้พ้นจากทุกข์ ต้านตังหลายที่ได้สุขแล้ว ขอได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ ต่อไปกล่าวกำอโหสิกรรมเน่อ ศรัทธาญาติโยม ข้าพเจ้าขออโหสิกรรม กรรมใดที่ทำแก่ผู้ใดในชาติใดๆ ก็ตาม ขอให้เจ้ากรรมและนายเวรจงอโหสิกรรมให้แก่ข้าพเจ้า อย่าได้จองเวรและจองกรรมต่อกันอีกเลย แม้แต่กรรมที่ใครๆ ทำแก่ข้าพเจ้า ข้าพเจ้าขออโหสิกรรมให้ทั้งสิ้น ยกถวายพระพุทธเจ้าเป็นอภัยทาน เพื่อไม่มีเวรกรรมต่อไป ด้วยอานิสงส์แห่งอภัยทานนี้ ขอให้ข้าพเจ้า พร้อมด้วยครอบครัวและบุตรหลาน ตลอดจนวงศาคณาญาติ และผู้กันละคุณของข้าพ ความจะรุ่งเรืองเจริญรุ่งเรือง ประพฤติตนแต่สิ่งที่ดีตามคำนองของธรรมด้วยเทอญ เอาละศรัทธาญาติโยม จบไปศรัทธา ใจ๊เวลาเกือบ 20 นาที ก็วันนี้จะได้มาเสนอสาระหื้อศรัทธาญาติโยมได้สดับรับฟัง เพราะว่าวันเจ๊าอาตมาภาพจะมาอาทิตย์ละครั้งศรัทธาญาติโยม อาทิตย์ละครั้งอาตมาภาพก็จะมาพบปะศรัทธาญาติโยม อาตมาภาพนั้นขอขอบพระคุณมายังบรรดาศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ตี้ร่วมเป๋นเจ้าภาพในก๋านขยายตี้ดินเขตวัดตี้อาตมาภาพ บัดนี้ได้ทั้งหมดทั้งมวลนี่นะ ศรัทธาญาติโยม เกือบเถิงเส้นสายละ ค้างประมาณ 300 กว่าตารางเมตรบ่ได้ ค้างแหม 300 ตารางเมตรก็คือจบละ ศรัทธาญาติโยม อาตมาภาพว่าวันนี้ช่วงอาทิตย์นี้ อาทิตย์หน้าก็คือจะจบละ ศรัทธาญาติโยมเนาะ คิดว่านะ เพราะว่าประเด็นนี้ได้อยู่ 600 ป๋าย ศรัทธาญาติโยม 600 ป๋าย ตึงบ้านหนองเหียงนี่นะ โอ้ ศรัทธาญาติโยมตางเมืองฝางก็ดี ตางเจียงฮายก็ดี ตางฮอดดอยเต่าก็ดี ละปูนนี่ ตี้มาฮอม ตังในตั๋วเมืองเจียงใหม่ก็จัดหลาย ศรัทธาญาติโยม ก็ขอบคุณศรัทธาญาติโยมแหมกำก้วยมาฟังว่า จาวเจียงใหม่นั้นมีตี้ใผ ใผมาจากตี้ไหนเนาะ วันนี้อาตมาภาพก็จะได้น้อมนำหลักแห่งความคิด หลักแห่งคำสั่งสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า วันนี้จะเหตุหื้อได้เป๋นเศรษฐีมาในพระไตรปิฎก ท่านตังหลาย เหตุหื้อเฮาได้เป๋นเศรษฐีตี้มาในพระไตรปิฎกนั้นมีเก้าประก๋านด้วยกั๋น ตี้อาตมาภาพจักอู้จักจ๋าหื้อศรัทธาญาติโยม เหตุตี้เฮาใผใค่เป๋นเศรษฐีนะ อันนี้คำสอนมาในพระไตรปิฎกนะ ท่านตังหลาย มีเก้าประก๋าน นึ่ง ขยันและสลัดทำก๋านทำงาน นึ่ง ขยันและสลัดทำงาน สอง รู้จักเก็บรักษาทรัพย์ สาม คบคนดีเป๋นมิตรสหาย สี่ ใช้จ่ายทรัพย์แต่พอดี ห้า หลีกเลี่ยงจากอบายมุข หก มีศรัทธาในพระพุทธเจ้า เจ็ด ฮักษาศีลให้บริสุทธิ์ แปด บริจาคทานเป๋นอยู่เนืองนิตย์ เก้า มีปัญญาในก๋านดำเนินชีวิต เนี่ย เหตุหื้อจะได้เป๋นเศรษฐีตี้มาในพระไตรปิฎกมีเก้าประก๋าน ต้านตังหลาย จะเอาเป๋นของขวัญหื้อกับบรรดาศรัทธาญาติโยมในต๋อนเจ๊านี้ อันนี้ล่ะ นึ่ง ขยันและสลัดทำงาน ต้านตังหลาย คนเฮาเนี่ย ถ้าเป๋นคนตี้ขี้คร้านเนี่ย เกียจคร้าน บ่ทำก๋านทำงาน บ่เยียะเวียก บ่เยียะก๋านเนี่ย และฉลาดในก๋านทำงาน เฮาก็เลือกงานตี้เป๋นประโยชน์ เป๋นประโยชน์โยจนะกับตั๋วเอง ต้านตังหลาย ถ้าเฮาขยันทำงานในสิ่งตี้ผิดกฎหมาย เป๋นคนขี้ลัก เป๋นนักเลงหัวไม้ เฮาบ่ฉลาดในก๋านทำงาน รับรองว่าก๋านงานนั้นก็บ่สำเร็จ เจ้านายก็ตึงบ่ฮัก ตึงบ่ชอบเฮา เพราะฉะนั้นคนใดเป๋นคนตี้ขยันในก๋านทำงานน่ะ มักจะได้เป๋นเศรษฐี มักจะได้เป๋นคนมั่งมีศรีสุขแน่นอน ต้านตังหลาย คนเฮาถ้าขี้คร้าน ถ้าบ่ฉลาด รับรองว่าก็จะเป๋นคนตุ๊กข์คนยากโดยตลอด คนขยันเต้าอั้นตี้จะสามารถตี้จะเป๋นคนมั่งมีศรีสุขได้ และฉลาดในก๋านทำงานตี้เป๋นประโยชน์กับบ้านกับเมือง และเป๋นประโยชน์กับตั๋วเองและครอบครัวต่อไป สอง ฮู้จักเก็บรักษาทรัพย์ ต้านตังหลาย เมื่อเฮาได้ไปทำก๋านทำงานมาแล้ว เฮาก็ต้องฮู้จักในก๋านรักษาทรัพย์ รักษาเงิน รักษาทอง รักษาเงิน รักษาทอง เฮาต้องจักแบ่งหื้อมันถูก ต้านตังหลาย แบ่งหื้อมันถูกว่าเฮาจะเอาไปใจ๊อย่างใดพ่องเองอะ เฮาจะเอาไปใจ๊อย่างใด ไปแบ่งแบบใด มันก็ต้องมีสติและปัญญาเกิดขึ้นกับตั๋วเฮา เพราะว่าเฮาเป๋นคนตี้ขยันแล้ว เมื่อเฮาได้เงินได้ทองมา ถ้าเฮาบ่ฮู้จักว่าเฮาจะเก็บ เฮาจะรักษาไว้จาใด เงินทองสตุ้งสตางค์ เงินทองตี้เฮาหามาได้นั้นน่ะ มันก็จะอยู่กับเฮาได้บ่เมิน ศรัทธาญาติโยมตังหลาย เพราะฉะนั้นอาตมาภาพถึงบอกว่า เอาเรื่องนี้มาอู้มาจ๋า จะเพราะว่าอาตมาภาพเนี่ยมาสั่งมาสอนเน่อ ศรัทธาญาติโยม เพราะว่าถ้าว่ามาสั่งมาสอน อี่ป้ออี่แม่ก็ โอ้ ตุ๊ก็มาสั่งมาสอน บ่ได้มาสอน เอามาบอก เอากำดีๆ มาบอกหื้ออี่ป้ออี่แม่ ปี้น้องคณะศรัทธาญาติโยม ต้านผู้ฟังของอาตมาภาพ เมื่อเฮาขยันและฉลาดในก๋านทำงานแล้ว เฮาก็ฮู้จักฮักษาทรัพย์เงินทองตี้เฮาหามาได้ ต้านตังหลาย อันนี้เป๋นต้น ข้อตี้สาม คบคนดีเป๋นมิตรสหาย ว่าคบแฮงเป๋นแฮง คบก๋าเป๋นก๋านะ ศรัทธาญาติโยม เพราะลูกเต้าเฮา ถ้ามันคบกับใผ มันก็จะเป๋นอย่างอั้นนะ ศรัทธาญาติโยม เฮาจะอยู่กับใผ เฮาก็เป๋นอย่างอั้นนะ เพราะฉะนั้นเปิ้นว่า คบคนดีเป๋นมิตรสหาย อย่างบรรดาศรัทธาผู้เฒ่าผู้แก่ขึ้นสีขาว เฮาคบคนดี คบคนศีลคนธรรมเหรอ คบคนประกอบคุณงามความดี กับบ้านกับเมือง เป๋นแบบอย่างหื้อกับลูกกับหลาน ก็เปิ้นก็บ่นินทาว่าร้ายเฮา อย่างหมู่เฮาขึ้นสีขาวเนี่ยเป๋นคนดีแล้ว ศรัทธาญาติโยม เปิ้นกิ๋นเปิ้นตาน อาตมาภาพมีก๋านถวายตี้ดิน ศรัทธาก็ฮอม ครูบาอาจ๋ารย์คนนั้นเปิ้นแป๋งนั้น ศรัทธาก็ฮอม ฮอมคนเล็กคนน้อย ศรัทธาญาติโยม มันก็จะดี เพราะว่ามันจะเป๋นประโยชน์ ศรัทธา ข้อตี้สี่ ใจ๊ทรัพย์แต่พอดี เนี่ย เมื่อเฮาขยัน เฮาฉลาดในก๋านทำงานแล้ว เฮาฮู้จักเก็บรักษาทรัพย์แล้ว เฮาคบคนดีเป๋นมิตรสหายแล้ว เฮาก็ต้องใจ๊ทรัพย์แต่พอดี เฮาจะไปใจ๊เกินตั๋วเฮา ต้านตังหลาย บางคนน่ะ เยียะก๋านได้ตี้อี้แล้ว โห เฮ้อ บางคนน่ะได้เงินมาวัน 300 จดไว้วัน 400 น่ะ ศรัทธาญาติโยม เฮาต้องฮู้จักใจ๊ทรัพย์แต่พอดี ผู้ที่มีปัญญาหาทรัพย์ได้โดยชอบแล้ว ต้านตังหลาย ควรจับใจ๊ทรัพย์ แบ่งทรัพย์ แบ่งเงิน แบ่งฮอมเป๋นสี่ส่วนด้วยกั๋น เอาไว้เยียะหยังพ่อง นึ่ง เอาไว้กิ๋น สอง เอาไว้ใจ๊หนี้ สาม เอาไว้ฝาก สี่ เอาไว้ฝัง เฮาต้องใจ๊ทรัพย์แต่พอดี นึ่ง เฮาเอากิ๋น กิ๋นอะหยังต้านตังหลาย เงินทองหาได้ก็ใส่ปากท้องตั๋วเก่าเนี่ย เปิ้นหันเปิ้นกิ๋นอะหยัง เฮาก็ใจ๊ เฮาจะกิ๋นหื้อมันเป๋นประโยชน์ เงินทองหาได้ใจ๊ใส่ปากท้องเป๋นตั๋วเอง เป๋นเรื่องตี้แน่นอน ศรัทธาญาติโยม สอง เอาไปใจ๊หนี้ คือเอาไปบำรุงดูแลบิดาและมารดา หรือว่าดูแลป้อแม่ผู้บุพการีของเฮาตี้เปิ้นเลี้ยงเฮามา เพราะป้อเฮาแก่เฒ่า แม่เฮาแก่เฒ่า เฮาก็เอาเงินทองเนี่ยแบ่งไปเลี้ยงป้อเลี้ยงแม่เฮา สาม เฮาก็เอาไปฝากไว้ ฝากหยัง บ่ใจ้ฝากธนาคารนะ ต้านตังหลาย เอาไปบำรุงเลี้ยงลูกของเฮา ลูกป้อจายก็ดี ลูกแม่ญิงก็ดี ไปส่งฮ่ำส่งเฮียน อันนี้เป๋นหน้าตี้ของเฮา ตี้เฮาจะต้องทำ สี่ เฮาเอาฝังไว้ ฝังหยังได้ บ่ใจ้ไปฝังไว้ขี้ดินนะ ต้านตังหลาย ฝังก็คือเอาไปบำรุงพระพุทธศาสนา ไปสร้างวัดวาอารามและโรงเรียนเป๋นต้น ก็เหมือนปี้น้องศรัทธาญาติโยมได้ฮับเบี้ยยังชีพแล้วก็เอามาหื้อฮอมอาตมาภาพขยายตี้ดิน อันนี้ว่าเอาฝังไว้พระพุทธศาสนา อันเนี้ยใจ๊ทรัพย์แต่พอดี เฮามี 300 เฮาไปฮอม 300 มันก็เจ็บกั๋น ศรัทธาญาติโยมนะ เฮาก็เอาผสมผสานเก็บไว้เตี้ยน้อยเตี้ยน้อยก็ฮอม ห้า หลีกเลี่ยงจากอบายมุข เออ อันนี้แน่นอน ศรัทธาญาติโยม หลีกเลี่ยงอบายมุข ก็คือเฮาจะได้เงินได้ทองมาแล้ว เฮาจะไปเข้าเล่นไฮโลก็ดี เล่นหวยเล่นแชร์ก็ดี อันคืออบายมุข ต้านตังหลาย อู้เถิงหลีกเลี่ยงอบายมุขเนี่ย ต้านตังหลาย อาตมาภาพมีเรื่องเล่าหื้อศรัทธาได้ทำ เรื่องว่าเศรษฐีอบายมุขเองอะ อาตมาภาพก็จ๋ำ ขนาดแต่อาตมาภาพจ๋ำเรื่องได้ดีนะ ก็มีปู่เศรษฐีเลี้ยงลูกเต้า ต้านหาทรัพย์เงินทองมาหื้อกับลูกเต้า เก็บไว้กู้อย่าง สุดท้ายปู่เศรษฐีนี่ก่อนจะต๋ายก็บอกว่า ลูก ป้อสอนลูกไว้เน่อ ทรัพย์สมบัติตี้ป้อหามาได้นะ เปื้อหื้อลูกอันนั้นไว้ใจ๊ในอนาคตเมื่อป้อบ่อยู่แล้ว ลูกจะต้องฮู้จักก๋านใจ๊ทรัพย์หื้อดีๆ เน่อ จะไปใจ๊สุรุ่ยสุร่าย ไปใจ๊ทรัพย์เกินตั๋วเน่อ หื้อหลีกเลี่ยงอบายมุขเน่อ อันนี้ว่าเศรษฐีอบายมุข ต้านตังหลาย ก๋ายเป๋นเศรษฐีขอตานไป ไอ้น้อยนี่ป้อต๋ายไปส่งสังฆารตังคาบแล้วเรียบร้อย ต้านตังหลาย อยู่มาบ่เนินบ่นานก็มีละอ่อนหนุ่มคนนึ่ง ก็เลยเข้ามาตี๋ตั๋วเป๋นเปื้อน เลยบอกว่า โอ้ เปื้อน เฮาหันเปื้อนอยู่คนเดียว เฮาบ่ดีนี่นะ เฮาขอเป๋นเปื้อนเหมือนกับป้อแม่ ออกจากต๊องเดียวแม่เดียวกั๋นมา อู้กั๋นอั้น ต้านตังหลาย ลูกของป้อเศรษฐีนั้น ต้านตังหลาย แต่ก่อนนี้เป๋นคนขยัน เป๋นคนใจ๊ทรัพย์แต่พอดี หลีกเลี่ยงอบายมุข แต่เมื่อป้อต๋ายไปแล้ว บ่มีใผปาก ต้านตังหลาย ได้เปื้อนมาใหม่ เปื้อนก็ปาไปเอี่ยวเมื่อค่ำเมื่อคืน ไปเอี่ยวหั้นเอี่ยวนี่ เมื่อวันก็นอนหลับ ต้านตังหลาย เมินเข้า เมินเข้า ทรัพย์สมบัติตี้ป้อใจ๊มานั้น หามานั้น เสี้ยงไปหมด แม้แต่เสื้อผ้าในตั๋วก็ยังเอาไปขายและจ๋ำนำ ต้านตังหลาย สุดท้าย ไอ้น้อยคนนี้บ่มีทรัพย์สินเงินทองสักอย่างแล้ว เปื้อนของมันก็หนีออกจากตั๋วไป ลูกป้อเศรษฐีนั้นก็ไปเป๋นคนขอตาน ต้านตังหลาย หลังจากทรัพย์สมบัติตี้ป้อหามาได้ บ่ฟังกำป้อ บ่ยึดถือกำสั่งสอนของป้อของแม่ ต้านตังหลาย ก็เลยเป๋นลูกป้อจายเศรษฐีนครตานไป แล้วก็กึ๊ดในใจ๋ว่า โอ้ เปื้อนกิ๋นนี่มีนัก เปื้อนต๋ายนี่มีน้อย เฮาบ่มีปัญญา เฮาไปคบผู้ดี เฮาไปคบผู้ตี้ติดเป๋นอบายมุขเนี่ย ต้านตังหลาย ไอ้น้อยนั้นก็ขอกิ๋นขอตาน ไปก๋ายเป๋นเศรษฐีขอตานไป ทีแรกเริ่มต้นนะ เป๋นเศรษฐี เพราะว่าใจ๊ทรัพย์แต่บ่พอดี มันใจ๊หลีกเลี่ยง มันบ่หลีกเลี่ยงอบายมุข หก มีศรัทธาในพระพุทธเจ้า ถ้าเฮามีทรัพย์มีสินแล้ว เฮาต้องมีศรัทธาในพระพุทธเจ้า ศรัทธาในกำสอนของพระพุทธเจ้า ตี้สอนหื้อเฮาเนี่ย ผู้ตี้มีปัญญาใจ๊ทรัพย์โดยชอบแล้ว ควรจับจ่ายทรัพย์เป๋นสี่ส่วนดังนี้ ตี้อาตมา นึ่ง เอาไปกิ๋น สอง เอาไปใจ๊หนี้ สาม เอาไปฝาก และสี่ เอาไปฝัง อย่างตี้อาตมาว่า เงินทองหามาได้ใส่ปากใส่ท้องตั๋วเองเนี่ย ใจ๊หนี้ก็คือเอาเลี้ยงป้อเลี้ยงแม่ สาม เอาไปบำรุงลูกป้อจายก็ดี ลูกแม่ญิงก็ดี อันเป๋นหน้าตี้ของเฮาตี้เฮาจะต้องส่งเขาฮ่ำส่งเขาเฮียน สาม เอาไปฝัง คือบำรุงพระพุทธศาสนา เอาไปสร้างวัดสร้างวา อย่างศรัทธาญาติโยมปฏิบัติกั๋นทุกวันนี้แหละ เฮาต้องมีศรัทธาในกำสอนของพระพุทธเจ้า เจ็ด เฮาต้องฮักษาศีลหื้อเฮาบริสุทธิ์ เนี่ย ถ้าก๋านฮักษาศีลนี่ก็ดีนะ อี่ป้ออี่แม่ ปี้น้องคณะศรัทธา เมื่อศีลเฮาบริสุทธิ์แล้ว เฮาก็ตึงบ่ไปเถิงสี่ เถิงห้าข้อนั้นหรอก แปด บริจาคทานอยู่เป๋นเนืองนิตย์ เฮาก็ต้องทำบุญสร้างกุศลเป๋นเนืองนิตย์ เก้า มีปัญญาในก๋านดำเนินชีวิต อย่างตี้อาตมาภาพว่าตะกี้นั้น ถ้าเหตุหื้อเป๋นเศรษฐีนะ ตี้มาในพระไตรปิฎกมีเก้าประก๋าน นึ่ง ขยันและฉลาดทำงาน สอง รู้จักเก็บรักษาทรัพย์ สาม คบคนดีเป๋นมิตรสหาย สี่ ใจ๊จ่ายทรัพย์แต่พอดี ห้า หลีกเลี่ยงจากอบายมุข หก มีศรัทธาในพระพุทธเจ้า เจ็ด รักษาศีลให้บริสุทธิ์ แปด บริจาคทานอยู่เป๋นเนืองนิตย์ เก้า มีปัญญาในก๋านดำเนินชีวิต ข้อเก้าเนี่ย ศรัทธาญาติโยม เป๋นข้อตี้สำคัญในก๋านตี้เฮาจะดำเนินก๋านชีวิตต่อไป อาตมาภาพใจ๊เวลาอู้จ๋ากับศรัทธาญาติโยมนักพอสมควร วันนี้อาตมาภาพจะได้เตสน์ธรรมแล้วเน่อ เจ้าภาพธรรมวันนี้ก็คือแม่เพ็ญขาวเตี้ย ป้อสมศักดิ์ แม่เพ็ญ ตานไปหื้อกับป้อน้อยปัน แม่เงิน จินาอิ นายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวินเน่อ ก็เดี๋ยวก็เกียมน้ำหยาดน้ำนี้ไว้เน่อ ป้อสมศักดิ์ แม่เพ็ญเน่อ ตานไปหื้อป้อน้อยปัน แม่เงิน จินาอิ นายอเนก ชัยกวิน ตานไปหื้อป้อสอนชัย ชัยกวิน ก็แม่เพ็ญเปิ้นฝันหาป้อหาแม่ เปิ้นก็ได้โทรมาหื้ออาตมาภาพเตสน์ธรรม กฤษณางาจ๊างผูกถ้วนสามเน่อ เพราะฉะนั้นโอกาสนี้ก็เจิญจวนศรัทธาญาติโยมได้สดับฮับฟังในก๋านเตสน์น้ำเตสน์ธรรมของอาตมา พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง วันนี้บ่เปิดสายเตื้อ จะเปิดสายท้ายรายก๋าน ศรัทธาญาติโยม ทุกครั้งอาตมาภาพเปิดสองขยัก ก็เอาใจ๋ศรัทธาญาติโยมอะ ต้านอู้ยาวไปเลย เตสน์ยาวไปเลย อาตมาภาพก็จะเยียะต๋ามศรัทธาญาติโยมตี้เปิ้นฮ้อยเปิ้นหอมอาตมาภาพมาเนาะ ตี 5 แล้วเน่อ อุ๊ยเน่อ ป้ออุ๊ยแม่อุ๊ย ตี 5 แล้ว โอ้ แม่เสาวรักษ์ แม่สีทร ลูกละก้า ตื่น ตื่น ตื่นได้แล้วเน่อ แม่เสาวรักษ์ ชัยประการ แม่สีทร แม่ผัน แม่จงดี ลุกแล้วก้าเนาะ เออ แม่บัวผัน บุญลัน ลุกแล้วเนาะ เออ ลุกแล้ว ลุกแล้วเหรอ โอ้ คนเข้ามาผ่อตังเฟซตังไลน์กั๋นนัก แม่นงรัก พิรงจาก็มาแล้ว ศรัทธาญาติโยมตังโดยปุยก็ลุกแล้วอั้น อ๋อ ลุกๆ ได้แล้วเน่อ เอาละเน่อ กฤษณางาจ๊างผูกถ้วนสามจะขึ้นแล้ว ธรรมเตสนากฤษณางาจ๊างคราวตี้แล้ว ลูกสาวของนางสุรกันธาแม่ม่ายต้านตังหลาย ตี้เกิดเอาผักโหมไปกิ๋น เอาโหมไปกิ๋นแล้วเกิดต๊องมา เกิดมาอายุได้ 7 ปี๋ต้านตังหลาย นางสาวเด็กหญิงกฤษณางาจ๊างก็ไปแอ่วต๋ามก๋านต๋ามงานตี้คราวตี้แล้ว ไปแอ่วเถิงก๋านเถิงงานก็บ่กล้าเข้าไปก๋านไปงานต้านตังหลาย ไปอยู่แหมจุดนึ่ง ธรรมเรื่องนั้นก็เลยจบตี้หั้น จบต๋าตี้นางสาว นะ เด็กหญิงกฤษณา งาจ๊าง อายุได้ 7 ปี๋ ไปแอ่วในก๋านในงานในเมืองตี้หั้น เปิ้นมีก๋านละเล่นต่างๆ มีสาวน้อยสาวใหญ่ คนใหญ่คนน้อยตังหลายไปแอ่วก๋านงาน ธรรมเรื่องกฤษณางาจ๊างก็จบ ส่วนผูกตี้สาม กฤษณางาจ๊างนี้ จะเป๋นจาใด ก็หื้ออี่ป้ออี่แม่ปี้น้องคณะศรัทธาได้สดับฮับฟัง ณ บัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนา กฤษณางาจ๊างผูกถ้วนสามปาง เมื่อนางน้องจันทร์กฤษณา ผ่อไปเตียวเล่นตี้เปื้อนวิ่งเต้นไปมา ยังบ่าโอสถปางใหญ่ มีตึงไพร่น้อยและขุนนางบ่าวสามตุ๊กตี้ มีเสียงก้องเนือนดังเสียงปันปวงจุดาว มีลูกเต้าพญาหลานพญาเขา ก็ปากั๋นมาตุ๊กแห่งต๋ามแห่งปราสาท เขาก็ปาหันกั๋นอันนางแก้วกฤษณางามยิ่งย้อย มีต๋ามนั้นเล่าต๋นบ่ใหญ่บ่เต้าน้อยกุมงามเขา ก็กล่าวกำนี้งามลมเล่าว่า นางหนุ่มเนา นางกฤษณาเอ๋ย น้องอยู่ตี้นี้เหตุสันใด จุ่งมาแล้วไปตวยปี้เขาไปตี้เปื้อนเล่นและเล็งดูแด่เต๊อะ บางพ่องก็กล่าวว่า สีโสภาเอ๋ย น้องฮักปี้ลักษณะงามป๊นตี้สุดใจ๋ ใส่ตะไวกดแกว่งเลือกแม่แก้วป่าปา เจ้าลูกตี้ไหนมาตี้เน่ ขอปี้บอกกล่าวโดยกำถ้อยกำดีแลนา เมื่อนั้นสาวตังหลายเข้าไปสู่ตี้เปื้อนเล่น มโหสถเขาก็มาประจบกับหมู่บ่าวอันมากล่าวเล่านางกฤษณาเขา ก็มากล่าวกะจีดว่า ลูกตี้ไหน บัดเดือดนั้นไผมาอันกะกล่าวว่า โอ้ยหนอ เจ้าตังหลายเอ๋ย อันว่าป้อใจ๋ลำแถวเฒ่า ตังลูกเต้าหลานพญาก็ลือข่าวปอยมาหาเฮาผู้ประเสริฐ อันเกิดแต่ป้อก็ยังมีเป๋นสาวสีหนุ่มเนา เขาก็ปอยเข้ามาสู่เฮาลา เขาปอยมาหยอกเล่น ยังลูกแม่หมายปันปัว มีสัตว์เดรัจฉานเป๋นป้อแล้ว เขาก็ใค่หัวกั๋นตุ๊กตี้เสียงเดือนนั้นก็มีวันนั้นแลนา ตาอิติโย อันว่าแม่ญิงตังหลายฝูงนั้นเขาก็มีใจ๋เกียจเกล้าพร้อมกั๋น เขาต๋ามนั้นมาด่านางกฤษณาผู้วิเศษว่า ดูรา นางใจ๋มาเหยผู้ถอยดันยังจ้างมายา มึงเป๋นกาละกิจนีผู้ใบ้ เป๋นลูกจ้างป่าดงไพร มึงบ่อายตั๋วเก่า ยังมาเล่าเล่าปากดันป้อใจ๋ดังเหลือ มึงบ่ละอายเปื้อนเป๋นลูกจ้างป่าดงตาดงตาดงดง มีบ่ควรมาเล่นม่วนตี้นี่ ควรไปอยู่กับจ้างเสือหมีแลนา เมื่อนั้นนา นางกฤษณาน้องแก้วได้ยินกำด่าฝูงญิงใจ๋ นางก็รีบปิ๊กปอกมาสู่ห้องเกหากะนิ่งใจ๋ว่า ตนกูนี้นาจัง เป ป๋นลูกเฒ่าจักเปื้อนเล่านา จักกวดนั้นจักกูจักถามดูแจ้งตี้แจ้งแน่แก่ใจ๋ ตาอิตติโย วะนังตังหลาย ผู้นั้นยังฮู้เหตุเล่าหลังจักกล่าว ก็มาเคียดด่าว่าเป๋นลูก เสด็จกษัตริย์นางก็ไปอู้จ๋าต่อแม่ เพราะนางคะนิงใจ๋ กูนี้เป๋นลูกแจ้งแต๊ใน มา นางก็มีหน้าต๋าอันเต๋มไปโดยน้ำต๋า นักก็กล่าวว่า ตาตะ ข้าแด่แม่บรรดา เป๋นเจ้า อันว่าความโศกเศร้าหมองใจ๋ก็มีแก่ข้านักแล ตั้งแต่นางสุดาสากันตาผู้เป๋นแม่ได้ยินกำแต่ลูกต๋น นางก็มีใจ๋เววนฮ้อนไหม้ จึงถามลูกแก่นต๋ายญิงเดียวว่า ดูราเจ้าลูกฮักแม่ ของเอาเจ้ามานั่งไห้ด้วยเหตุสันใดจา เมื่อนั้นนานางคิดสัตนา ผู้งามจึงกล่าวกับแม่ต๋นตะว่า ข้าแด่แม่เป๋นเจ้า ส่วนนางหนุ่มเนาเขาก็ปากั๋นมาอู้จ๋าลูกนี้นา เปิ้นลูกจังสัตว์เดรัจฉานตั๋วต๋าย ขอแม่เป๋นเจ้า จุ่งบอกแต่กำแด่เต๊อะเอ๋ย เมื่อนั้นนางสุดาสากันตาผู้เป๋นแม่จึงบอกลูกต๋นว่า ตะตา ดูราลูกฮักแห่งแม่ หิวัจจะนางกำบ่ดีต้านด่าเจ้า อย่าว่าเจ็บใจ๋ อย่าถือเอากำคนปาลาบับใบ เป๋นมันปากฮ้ายมักต๋ามใจ๋มัน อย่าไปถือกำคนอาธรรมบับใบ ขันติกั๋นไว้ กำนั้นกะเถิงตั๋วมันเหมือนเอาจ๋า กำดังยังก้อนหินผาใหญ่ปะลายเสียงดังผานั้น กำลังซกซักสิ่งกำฮ้ายนั้นก็จึงตกเถิงตั๋วมัน ลูกเหยอย่ามัวนั่งไห้ อดกอดอดกั๋นไว้ เป๋นดีแลนา เมื่อนั้นนางสุดาสากันตาเล่าต๋ามกำแต่ก่อนเก่าว่า มีจ๊างเผือกแก้วมงคลมาสู่ในสวนใหญ่กว้าง อันแม่ผูกสร้างผักขาย มีเถิงผักห่มแดงใหญ่สะอาด แม่ปลูกไว้หากดูงามแลนา มันก็หันผักห่มแดงแม่ปลูกก็ลวดควักไปกิ๋น แล้วคายไว้เหนือดินหั้นนา แม่ก็หันแล้วก็ลวดยินดีสิเนหาอักยิ่ง แม่จึงเก็บไว้ใส่ถงปาไปลอดเฮือนนั้น จัดแก๋งกิ๋นดูล้ำล้ำเลิศกว่า แม่ก็ตั้งต๊อง จ๋นเกิดนางกฤษณาลูกเต้า แม่ก็เล่าต๋ามความจริงแลนา ตี้นานางกฤษณาผู้งามได้ยินกำแม่แห่งต๋นบอกกล่าวฮู้ข่าวความจริง บัดนี้นางก็ปอเหยไขปากเต้ากะนิงใจ๋ กูนี้อุปัฏฐากต๋นแม่บรรดานั้นบ่ใจ้น้อย นับได้ 7 ปี๋ ควรตี้อุปัฏฐากป้อต๋ามเต้าคุณปิตา นางก็เข้ามานิ่งสัตย์นี้แล จัดนี้เป๋นหญิงใต้ลุ่มฟ้า อันถ้อยไร้บ่ดี มีคนใดมาเปรียบเทียบ บัดนี้กูจักอุปถากอุต๋นป้อของกู จื้อว่าเป๋นคนดีจะแล กั๋นกะนิงใจ๋แล้วเจ๋ง กล่าวกับแม่บรรดาเจ้า ลูกเต้าขอไปหาป้อเจ้า ขอแม่เจ้าจงป่อยปางแด่เต๊อะ ตี้นานสุรสากันตาผู้เป๋นแม่ก็กล่าวแก่ลูกต๋นว่า ตะตะ ดูรา ลูกญิงเดียวแม่เหย บัดนี้เจ้าผู้เดียวเต้าอั้น ปอยจักเข้าไปดงเขียวป่าไม้ ลูกแก่นไตรสถานดังหรือจักจะได้ แม่แก่แปดไตรเสือหมีประก๋านอันยาสัตว์ในป่าตี้นานอันเต๋มไปด้วยสัตว์เดรัจฉาน มีตึงงูและเสือสิงห์ มีตึงเสือเตี้ยงจักไป ได้ลูกแก่นต๋ายเป๋นญิงเดี่ยว จักไปดงเขียวป่าไม้ อันหนามควายไปจุดเจือกับราชสีห์ ควายป่า หมาป่าเล่าไปมา มีหลายภาษา ตังลิงคิงข้าง ฝูงแลนหิวควาย ต่อแตนแม่เปิง ลิ้นยุงคบเจ็บแลต๋า ดังนั้นนางกฤษณาผู้งามก็กล่าวแม่ต๋นว่า ด้วยเตจาพละบุญละบุญ ลูกได้อุปัฏฐากกุลบุญนา ได้กิ๋นตานทุกประก๋าน บัดนี้จุ่งมากำจูอุดหนุนหื้อนางสุดาสากันตาต๋นแม่ จักอย่าห้ามลูกแห่งต๋น นางกล่าวตรัสว่า ตุลาแม่ญิงก็ได้ แม่เหยปุญญัง อันว่าบุญแห่งเจ้าได้อุปัฏฐากแม่เป๋นเจ้า จุ่งเป๋นสัพพะคำเล็บใหญ่ นำลูกเต้าปูนไป ไปเถิงป้อจอมธรรมจักใหญ่ไปโดยสวัสดี นางก็บอกกล่าวฮู้ข่าวตังไปตี้พระมาลัยเจ้าจ๊าง อันเสพสร้างในป่าหิมพานต์ ก็มีวันนั้นแล วะจะตังปุณณัง กล่าวว่ากำมอดละมวลแล้ว ก็ลวดตกแต่งต้านข้าวใส่ถุง จักไปกิ๋นก๋างดงป่าไม้ บ่หื้อตุ๊กข์ได้สักอัน ของกิ๋นสิ่งต่างๆ นานา เจ้าก็เข้าไปสู่สวนแอ่งเอา เดี่ยวไปผ่อ เดี่ยวปอห้วยตี๋นป้อเจ้า อันเตียวเข้ามาดีงาม จุ่งต๋ามไปห้วยตี๋นป้อเจ้า เงยหน้าผ่อห้วยตี๋นไปเต๊อะ นางกฤษณาได้ยินกำแม่กล่าว มีใจ๋จื้นเศร้ายินดี เอาน้ำตังหลายแต่ได้บ่ตกใส่ในหม้อ หอมอายบ่เต้าแต่นั้น ก็เอาข้าวสาลี ข้าวตอกดอกไม้และเตียนงามาหั้ง เป๋นสองต๋ากองนักปราชญ์ บ่หื้อขาดกองธรรม ส่วนนึ่งก็เอาห่อตองแล้วเปื้อจักเอาไปสุบมาป้อเจ้า ส่วนโกฏฐากอันนึ่งเปื้อจักเอาสุบมาแม่เจ้าต๋นนึ่งแล้ว ข้าแด่แม่เป๋นเจ้า ลูกเต้าขอสุบมา ขอโอโทษโทษาลูกเต้าอันล่วงเล่าด้วยประก๋านนานาต่างๆ ยามลูกเต้าหนุ่มน้อย ลูกขอสุมาด้วยเจ้าสุรตากันตา ผู้เป๋นแม่ก็ขอบ่เอาโต้ษลูกต๋น อนุญาตปงปานตรงเสงอันมีหลายโกฏนานา รักษากิ๋นแด่เต๊อะ ตังเถื่อนถ้ำภูดอย ขอเจ้าจุ่งเมตต๋าเปื้อแผ่ตุ๊กข์ แก่แม่กฤษณา อันตรายติดแปด ก็ได้พัวก็หื้อป๊นจากแลจัง และเสือหมีราศีเสือป่า ตังงูร้ายจักเข็บแมงป่อง อย่าได้มาปรากฏส่องหน้าลูกแก้ว กำบ่าวของแม่ในป่าดง ไปแก่สัพพยาธิพยาธิ จะได้มาเบียดเบียน นางก็ไปส่งลูกเต้าตี้สวนก็มีหั้นแลนา นางกฤษณาผู้ลูกกึ๊ดใจ๋ถูกไปมา จึงขับอาหาห้วยตี๋นป้อแม่ล่ำเปิงเจียจาก ก็เอาไม้มาวัดแขวนดู ยาว 7 คืบ ยาว 7 คืบ ป๋าย 7 นิ้ว มีเบื้องขวาบอกคาดแก้ว นักปราชญ์เจ้าจักกล่าว นางก็ยออัตตากลับไปห้วยตี๋นป้อเจ้าแห่งต๋นนา เปื้อไปขอปรับป้อเจ้า จะหื้อได้หลงป่าแต่ได้ใดเล่ากะนา ตะนามปาปะนา เจ้าก็ใผจะมีใผสักเสื้อสักผ้าหื้อแม่เจ้าเอ่ยหนอ กึ๊ดเถิงลูกกำพร้าเตี้ยงจักต๋ายสันใด กุดนี้จักไปหาป้อต๋นเจ้า เปื้อเอากำเล่าเจียรจา เป๋นลูกสัตว์เดรัจฉานตั๋วถ้อย จะถ้อยแม่นเป๋นมงคล จักปาไปหื้อได้ จ๋นปบป้อไท้แลนา นางก็เยียะล่องหอย ไปต๋ามห้วยตี๋นป้อเจ้าก็มีวันนั้นแล นิติตัง ขิยาสังวรรณา เหตุธรรมจื้อว่ากฤษณางาจ๊างผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ เอาละศรัทธาญาติโยม อาตมาภาพได้อู้ได้จ๋าได้เตศน์ธรรม ได้นำเสนอ หลักธรรมเมื่อตั้งแต่เจ๊ามา ต้านตังหลาย บ่าเดี่ยวตี 5 แล้วเน่อ ตี 5 15 นาทีแล้ว ธรรมเรื่องนี้จบไปโดยมีเจ้าภาพป้อสมศักดิ์ แม่เพ็ญ ตานไปหื้อกับป้อน้อยปัน แม่เงิน จิตอาอิ นายอเนก ชัยกวิน ตานไปหื้อกับป้อสอนชัย ชัยกวินเน่อ ก็ขอหื้อป้อน้อยปัน แม่เงิน และป้อสอนชัยมาฮับบุญกุศลตี้แม่เพ็ญ ป้อสมศักดิ์ ขาเตี้ยได้อุทิศบุญกุศลในเจ๊านี้ นางสุรกันธา ต้านตังหลาย หลังจากตี้นางกฤษณาไปเอี่ยวงานปิ๊กมา นางกฤษณานี้ต้านตังหลาย ก็บ่เข้าไปตี้งานกะนั่ง บ่กล้าเข้าไปต้านตังหลาย ก็มีหนุ่มบ่าวสาวน้อยมาจวนว่า โอ้ ตั๋วเข้าไปเอี่ยวในงานปะ งานนั้นมีแก่ลูกเต้าพญาต้านตังหลาย ลูกผู้หลักผู้ใหญ่ผู้โตหมด สาวน้อยสาวใหญ่ นักหนาปาปั้น นางกฤษณาจวนบ่าวหมู่นั้นปาไป ต้านตังหลายเข้าไป โอ้ หมู่สาวน้อยหมู่นั้นตี้อยู่ในฮั้วในเวียงตี้เอี่ยวงานน่ะ ก็มาจี๊หน้าด่านางกฤษณากะ นางกฤษณานี่บ่เกียมเนื้อเกียมตั๋ว ตั๋วบ่ใจ้เป๋นลูกคน เป๋นลูกสัตว์เดรัจฉาน เป๋นลูกพญาจ๊าง โต้ นางกฤษณาอายหื้อเปิ้นต้านตังหลายว่า โอ้ เขาจะมาฮู้อี้ล้ำเหลือหาเนี่ย ว่าเฮาเป๋นลูกจ๊าง อายหื้อหมู่เปื้อนหมู่ฝูงต้านตังหลาย โอ้ นางกฤษณาก็เลยบ่อยู่ต้านตังหลาย อายหื้อหมู่เปื้อนหมู่ฝูงตี้ปากั๋นไปในงานหั้นกะ เลยโดดปิ๊กบ้านต้านตังหลาย เดินตางปิ๊กบ้านมาเถิงตี้บ้าน ไปนั่งไห้หัวตี้หัวขะไดหั้น แต่ก่อนเฮาตึงอี้เหรอ ถ้าป้อและแม่ไล่ติด ศรัทธาญาติโยมนะ อาตมาได้ไปนั่งหัวขะได บ่ฮู้ไปตี้ไหน กะปื๊ดกะละเนาะ ไปนั่งไห้หัวขะไดหั้นกะ นางแม่หม้าย นางสุรกันธา แม่หม้ายตี้ลูกสาวจื้อว่านางกฤษณา หันลูกสาวไห้ก็เข้าไปถามว่า โอ้ เป๋นจะใดลูก แม่ น้องกฤษณาเหรอ นางกฤษณาก็บอกว่า แม่ ไปเอี่ยวงานน่ะ มีก่อคนดูถูกดูแควน เอากำบ่ดีใส่น้องอ่ะ ว่าลูกเนี่ยเป๋นลูกจ๊าง เป๋นสัตว์เดรัจฉาน ลูกก็ไห้ปิ๊กมาเนี้ย อยู่ในบ่ม่วนนะ โอ้ ลูกก็อดเอาลูก กำฮ้ายกำอย่าหื้อเป๋นขันติ อดกลั้นหั้น อันบ่ดิบบ่ดีมันก็จะเข้าหาตั๋วเขาหั้น คนบ่าเก่าเปิ้นสอนอี้เหรอ อดเอา อดเอาเอี่ย อดเป๋นพระเจ้าเอี่ย เปิ้นว่า จุลทิพย์สุรยศอนุโมทนาเน่อ เออ ก็ว่าอย่างอี้ต้านตังหลาย ก็บัดฟังอ่ะ ลูกก็เลยถามว่า เอ๊ะ มันเป๋นแต๊ก่อ แม่ว่าลูกเนี่ยเป๋นลูกพญาจ๊างเผือก นางสุรกันธาแม่หม้ายก็บอกว่า โอ้ แม่นนะกา แม่ก็เล่าว่า เมื่อก่อนเนี่ย ก็แม่ได้ปลูกผักขมผักกาด แต่มีพญาจ๊างเผือกเนี่ย มาในสวนแม่ สวนอื่นก็บ่เข้าเนี่ย ไปเก็บเอาผักขมแม่มากิ๋น แม่ก็เอาแล้วมาต้มกิ๋นเนี่ย ได้ก็เกิดตั้งต๊องเนี่ย ได้เกิดมาลูกก็คือนางลูกเนี้ย แม่บ่ได้ไปส่ำส่อนกับคนอื่นสักคน อี้หละเปิ้นว่าอี้ แม่ก็ได้กิ๋นแค่เนี่ย น้ำผักขมเนี่ย กับผักขมตี้พญาจ๊างเผือกขายวันเนี้ย ลูกเฮ้ย ลูกก็ได้เกิดมาเนี่ย โอ้ นางกฤษณาต้านตังหลายก็ว่าอายุตั้ง 7 ปี๋ ได้ดูแลแม่มาตั้ง 7 ปี๋ ก็ใค่ไปดูแลป้อต้านตังหลาย เข้าไปดูแลป้อ ไปดูแลป้อ ก็เลยตัดสินใจ๋ล่ำลาแม่ ล่ำลาแม่ แม่ก็จะปาไปหาตี้ฮอยตี๋นจ๊างตี้ในสวนเปิ้นกา นางสุรกันธาก็ห่อข้าว ห่อข้าวน้ำอาหารก๋านกิ๋น ส่วนนางกฤษณาก็เกียมข้าวตอกดอกไม้ตี้จะไปสุมาป้อพญาจ๊างตี้ในป่าปู้น อีกส่วนนึ่งก็จะสุมาแม่ เมื่อนางสุรกันธาปาไปเถิงตี้ในสวนนะต้านตังหลาย นางกฤษณาก็ดูว่า โอ้ ฮอยตี๋นจ๊างไปตางนี้อะ ตางวันตกนี่เหรอ เรียบร้อยต้านตังหลาย ก็เอาไม้มาวัดตี๋นป้อมันกว้าง 7 คืบกับ 7 นิ้วเนี่ย เรียบร้อยแล้วก็ได้สุมาแม่ เอาขวัญข้าวตอกดอกไม้สุมาแม่เปิ้น สุมาแม่ แม่ก็ฮ่ำฮิฮ่ำฮอยต้านตังหลาย โอ้ ก็เลยว่าด้วยบุญกุศลตี้ลูกได้เลี้ยงดูแม่มา 7 ปี๋เนี่ย ก็ขอหื้อเตวบุตรเตวดาจุ่งผ่อกวยลูกเตียวไปหาป้อ หื้อได้ไปพบป้อตี้ในป่าไม้เน่อ จะไปพบเสือโคร่ง จะไปพบจักเข็บแมงป่อง จะไปพบสิ่งตี้มันบ่ดีเน่อ อนุโมทนากับโยมจันทา ทรตันตวยเน่อ โสภา ชัยกิแล อนุโมทนา เอ้า ก็พอกเรียบร้อยแล้วต้านตังหลาย นางกฤษณาก็ล่ำลาแม่เจ้า เดินต้าเดินตางเข้าสู่ในป่าหิมพานต์ เปื้อจะไปเซาะหาป้อของตน ซึ่งเป๋นพญาจ๊างเผือก ต้านตังหลาย ธรรมเรื่องนี้ กฤษณางาจ๊าง จบตัดตี้นี่ ศรัทธาญาติโยม จบตัดตี้นี่เน่อ อาตมาภาพอนุโมทนาต้านเจ้าภาพเน่อ เอาละศรัทธาญาติโยม ยาวไปอีกแหม 30 กว่านาที ศรัทธาญาติโยม แหม 30 กว่านาที ธรรมเรื่องกฤษณางาจ๊างจบแล้วเน่อ ก็อนุโมทนากับศรัทธาต้านเจ้าภาพทุกท่านทุกคน พร้อมกับบรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังทุกท่านทุกคน อาตมาภาพอนุโมทนากับศรัทธาญาติโยมเน่อ ตี้ได้เป๋นเจ้าภาพซื้อตี้ดินขยายเขตวัด อาตมาภาพมีครั้งนึ่งเมื่อสมัยอาตมาภาพกับศรัทธาญาติโยม โอ้ อาตมาภาพก็ซื้อเพิ่มขึ้น เพิ่มขึ้น บ่าเดี่ยวรถมันจอด ต้านหา มีคนได้ก็เอารถมา ได้ซื้อตี้ดินขยายไปอยู่ 2 งานกับ 2 ตารางวา ในราคา 250,000 ต้านตังหลาย มัน 300,000 เปิ้นลดหื้อ 50,000 เหลือ 250,000 บัดนี้ได้ตังหมดตังมวลนี่ได้ 600 ละ ศรัทธาญาติโยม 600 ตารางเมตรแล้ว ตึงศรัทธาบ้านหนองเหียง ตึงศรัทธาใก้เคียงนี่นะ ตึงพระคุณเจ้า โอ้โห ละหั้น เปิ้นยังบ่ได้บอกโทรเตื้อนะ เบอร์โทรก็ 082 เน่อ 8857 ฮับสายนี้ก่อน แล้วก็เดี๋ยวก้อยโทรเนาะ อ้าว เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่เน่อ เออ ฟังอยู่เน่อ เนาะ ฮับทราบนะแม่เรือนเน่อ เจ้า เออ เดี๋ยวก่อนเน่อ เดี๋ยวก้อยโทรเน่อ ตี้เอกก่อนเน่อ ได้จะ เจ้า เออ เจริญปอน ฟังโทรเตื้อเน่อ ศรัทธาญาติโยม อาตมาภาพยังบ่ฮู้โทรเตื้อเน่อ ศรัทธาหาโทรอย่างเดียวเนี่ย เดี๋ยวก้อยโทร จดเบอร์โทรละไว้ก่อน ห้ามโทร ห้ามโทรทุกเครื่อง ตี้เอาเบอร์หื้อนะ ห้ามโทรทุกเครื่อง อาตมาภาพจะอู้จบแล้วจะบอกฮู้โทรเน่อ บ่ใจ้หยัง ศรัทธาญาติโยมเปิ้นเดือดกั๋นเนาะ คนนั้นโทร คนนี้โทร มันผุดกึกผุดก๋าง จดเบอร์โทรไว้ 082 8857225 082 8857225 082 8857225 อนุโมทนากับศรัทธาญาติโยมเน่อ ตี้ได้เป๋นเจ้าภาพ วันนี้จะอานิสงส์อู้ของตานตี้ดินขยายเขตวัดต้านตังหลาย ก๋านตี้เฮาตานถวายตี้ดินในพระพุทธศาสนานะ นับว่าเป๋นก๋านทำบุญ มีอานิสงส์มากมาย ก๋านทำบุญแบบนี้นับว่าเป๋นผู้ตี้สลาดและโจคดี มี 11 ประก๋านต้านตังหลาย นึ่ง จักได้เกิดในถิ่นฐานตี้เป๋นปฏิเทศะ เหมาะสมก๋านทำความดีและสร้างบารมี เนี่ย ต้านตังหลาย เหมือนว่าเฮาสร้างบารมีเปิ้นมา มีตี้จอดรถจอดรางเนี่ย ว่าจักได้เกิดในถิ่นฐานตี้ปฏิเทศะ เหมาะสมแก่ก๋านทำความดีและสร้างบารมี เนี่ย เฮาได้เกิดมาและสร้างบารมี พบพระพุทธศาสนา ส่องธรรมหื้อมีชีวิต มีความเจริญรุ่งเรือง ไม่ตกต่ำ ถ้าใผได้ซื้อตี้ดินนะ หมู่ตี้ซื้อตี้ดินเนี่ย ทำหื้อมีชีวิต มีความเจริญรุ่งเรือง ไม่มีว่าตกต่ำ สาม มีความรื่นรมย์ทั้งในโลกมนุษย์และเทวโลก มีความสุขรื่นรมย์ บ่มีอะหยังมาติดแปด บ่มีอุปสรรคอย่างใดๆ ทั้งสิ้น สี่ ปรารถนาสิ่งใดก็ตี้เป๋นบุญกุศลย่อมสำเร็จได้โดยง่ายเป๋นอัศจรรย์ เฮาจะเยียะอะหยังก็ต๋ามต้านตังหลาย มันเป๋นบุญเป๋นกุศลย่อมสำเร็จได้โดยง่าย เป๋นอัศจรรย์ แปลว่า โอ้ ได้ก็นึกขึ้นมา สิ่งตี้มันยากมันก็กลับก๋ายเป๋นง่าย ห้า ได้รูปก๋ายอันสวยงาม เพียบพร้อม บริบูรณ์ด้วยรูปสมบัติและทรัพย์สมบัติและคุณสมบัติ เนี่ย เพียบพร้อมด้วยบริบูรณ์ด้วยกู้สิ่งกู้อย่าง งามหมด มีตึงทรัพย์สินตึงภายในและภายนอกต้านตังหลาย หก ได้เป๋นเตวดาตี้มีศักดิ์ยิ่งใหญ่ มีทรัพย์สมบัติตี้รุ่งเรือง ตลอดมีทรัพย์วิมานใหญ่โต และมีอาณาเขตกว้างขวางใหญ่ไพศาล ถ้าใผใจ้ซื้อตี้ดินตางนี้ ขยายเขตวัดฮ่วมแล้ว จะมีตี้ดินขยายเขตบ้านเขตจองกว้างขวางนะ ศรัทธาญาติโยม เจ็ด มีความสง่างามเป๋นตี้เคารพนับถือของศรัทธาและเตวดาตังหลาย แน่ เนี่ย ศรัทธาตี้เป๋นสะพานบุญนะ แปด มีพร้อมด้วยสุขสามประก๋าน เข้าถึงพระธรรมคำสอน เก้า จะได้เป๋นใหญ่เป๋นโต เป๋นผู้ปกครองแผ่นดิน เป๋นผู้บริหารเนาะ เกิดในภายภาคหน้า เนี่ย ท่านตังหลาย 10 ไม่ว่าจะอยู่ตี้ไหน จะมีแผ่นดินนั้นจะเจริญ ท่านจะไปอยู่ตี้ไหน แผ่นดินของท่านก็เจริญรุ่งเรือง 11 เป๋นบุญเป๋นกุศล หนุนนำหื้อเกิดในก๋านบรรเทากรรม เนี่ย ถ้ามีกรรม เฮาก็จะป๊นจากกรรมจากเวรนะ นะ ป้าป้าน อันเนี้ยอาตมาภาพอนุโมทนา เจ้าภาพสายบุญ แม่เพนเขาเตี้ยก็ดี ตี้ได้โอนเงินตะวานี่เนาะ เอา บัดนี้นี่ก็ได้พอสมควรนะ โอ้ ใก้เถิงจุดหมายแล้วเนาะ ศรัทธา ติ๊ดหน้าคงจะจบละ อาตมาภาพกึ๊ดในใจ๋นะ ในบ้านก็เปิ้นก็มาฮอมกั๋นจัดหนัก ศรัทธาญาติโยม เงินของต้านเนี่ยเป๋นสองส่วนนะ ศรัทธา เป๋นได้บุญสองต่อ นึ่ง อาตมาเอาไปเป๋นยอดกฐิน อาตมาเลยตาน ตานตี้ดิน ตี้ดินของกฐิน เป๋นตี้ดินกฐิน ก็เอาเงินรายเนี้ย เอาไปแจ้ เอาไปเป๋นยอดกฐินเนาะ ท่านตังหลาย วันตี้ 12 พฤศจิกายน ก็ได้เจิญศรัทธาญาติโยมมากิ๋นมาตานเนาะ ในต๋อนเจ๊านี้อนุโมทนากับป้อบุญธรรม แม่รัตนา สังคำพันธ์ บ้านโป่งหนอง 2 ตารางวา 600 บาท แม่บัวแก้ว แก้วแป้งจันทร์ บ้านโป่งหนอง 1 ตารางวา 300 บาท แม่จันเป็ง ใจกันทะ 1 ตารางวา 300 บาท บ้านโป่งหนองเน่อ แม่นิด กรสวรรค์ 1 ตารางเมตร 300 บาท บ้านโป่งหนอง อำเภอเวียงป่าเป้า จังหวัดเจียงรายเน่อ นางสาวนิสลา สุวรรณ 3 ตารางวา 900 บาท อยู่อำเภอเมือง จังหวัดเจียงใหม่ นายคุ้มเกียรติ นางภัทธิรา สุวรรณ อยู่เจียงใหม่เน่อ ศรัทธาญาติโยม อำเภอเมืองเจียงใหม่ 1 ตารางวา 300 บาท นายธีรพงษ์ นางสาวเกษณี 1 ตารางวา 300 บาท อยู่อำเภอเมืองเจียงใหม่ นายสุภกิจ นางสาวกรมน 1 ตารางวา อยู่เจียงใหม่ 300 บาทเน่อ แม่จันดี สุขา แจ่งหุรินทร์ ฝาง สายบุญของแม่บัวพัด กุรัน บ้านต้นส้าน 1 ตารางวา 300 บาท พ่อมูล ขอดแก้ว แม่อานง ขอดแก้ว นายกิวพล ว่าที่ร้อยตรีหญิง สุภพร ขอดแก้ว 3 ตารางวา อำเภอฝาง 1,000 บาท อนุโมทนาสาธุเน่อ ศรัทธาญาติโยม แต่ว่านี่ได้ 20 ป๋าย ศรัทธาญาติโยม แต่ว่าอาตมาภาพอยู่วัดมีคนมาแอ่วหา ก็อนุโมทนาป้อบุญธรรม แม่รัตนา สังคำพันธ์ แม่บัวแก้ว แก้วเปง แก้วจันทร์ แม่จันเป็ง ใจกันทะ แม่นิด กรสวรรค์ แม่นางสาวนิชรา สุวรรณ นายคุ้มเกียรติ นางภัทธิรา สุวรรณ นายธีรพงษ์ นางสาวเกษณี นายสุภกิจ นางสาวกรมน แม่จันดี สุขา แจ่งหุรินทร์ ฝาง สายบุญของแม่บัวพัด กุรัน 1 ตารางวา ป้อมูล ขอดแก้ว แม่อนง ขอดแก้ว นายกิวพล ว่าที่ร้อยตรีหญิง สุภาพร ขอดแก้ว 3 ตาราง 1,000 บาท อนุโมทนาสาธุ และก็แม่สุขแก้ว ศรีสอนนุสรณ์ บ้านศิลาพร แหม 100 บาท อนุโมทนาสาธุเน่อ ขอหื้อเป๋นบุญเป๋นกุศลกับจูอุดหนุนศรัทธาญาติโยม เอาแล้วเน่อ เหลือนี้เวลานี้ศรัทธาญาติโยมจะโทรก็โทร 082 885 7225 เอ้า ใผอยู่ตี้ไหน อยู่ละปูนละปาง เอาฝางตี๋ก๋อง ฝางโทรเข้ามาได้ โทรเข้ามาเลย หรือว่าจะชัยปราการ หรือว่าแม่อาย หรือว่าแม่ริมเน่อ หรือว่าแม่ริม เอ้า โอ้ อู้ยาวมาขนาดได้ 1 ชั่วโมงแล้ว ศรัทธาญาติโยม เอ้า โทรสายแรกเน่อ เจริญปอน ว่าได้หลวงพ่อ ใกล้จะไปแล้วครับ ยินดีเน่อ หลวงพ่อประกิต เออ อนุโมทนานะครับเน่อ ครับ ครับ เจริญ ขอบคุณครับ บุญรักษา เจริญปอน โทรเข้ามา เจริญปอน เจริญปอน แม่หยัง แม่หยัง แม่สายทองเนาะ อนุโมทนาสาธุเน่อ ชัดเจนดีเนาะ เออ เจริญปอน สายต่อไป เจริญปอน เจริญปอน ครับ ไหว้สาครับ ป้อบุญธรรม ครับผม ได้รับ เดี๋ยวจะพูกจะส่งของเน่อ วันจันทร์เนี่ยเน่อ ครับ ครับ จะส่งของไปโรงบาลแจกหื้อกำเน่อ ครับ อนุโมทนาสาธุเน่อ ครับ โป่ง ไหว้สาครับ โป่งหนอง โป่งหนอง อนุโมทนาสาธุ เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่อุ๊ยอินฟังอยู่นะเจ้า โอ้ ชัดเจนดีก่ะแม่อุ๊ยอิน เจ้า ชัดเจน แต่ผมติดแล้ว ฟังมันโอ้ มันติดอะ ท่านพระครู อ๋อ สะเมิง สะเมิงนะ ฝนตกก่อ ตก ตกตึงวัน เออ บุญรักษา ฮักษาสุขภาพเน่ออุ๊ยอินเน่อ เออ เหมือนกั๋นเน่อ ท่านพระครูก็ฮักษาสุขภาพเน่อ บุญรักษา สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครูเจ้า แม่หยัง แม่นิดกา เจ้า แม่นิดเจ้า ขอบคุณแม่นิด อนุโมทนาสาธุเน่อ โป่งหนอง เจ้า บุญรักษา ได้ส่งของไปหื้อเน่อ เจ้า ได้ส่งของไปหื้อ เจ้า เจริญปอน สายต่อไป เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่จรูน วันนี้ท่านอยู่วัดก่อเจ้า เออ วันนี้อยู่แม่ อยู่ เจ้า อนุโมทนาสา ไปหาหมอ ไปหาหมอแล้วจะเลยไปหา เออ เตี้ยงก็ใก้มาเถิงนี่เนาะ เจ้า อ๋อ อนุโมทนาสาธุแม่เน่อ เจ้า บุญรักษา แม่จรูนเชียงใหม่ เจริญปอน อายุวัฒน์ เจริญปอน เจ้า แม่ ฟังนะเจ้า แม่หยัง แม่แดง แม่ละเจ้า แม่แดง แม่แดง อนุโมทนาเน่อแม่แดงเน่อ ไปอันธรรมสัญจรว่าอันสัพพัญญูเจ้า โอ้ ดีละ อนุโมทนาเน่อ เจ้า บุญรักษา ไป ไป ฟังกวดติดนะเจ้า เจริญดี สายต่อไป เจริญปอน เจ้า กราบไหว้สาเจ้าท่านพระครู แม่สุเกี้ยว ศิลาพร สิทธิ พนมละกุลเน่อ ได้ไหว้พระฟังธรรมกับท่านพระครูเจ้า มาแล้วเน่อเจ้า ชัดเจนเลยเน่อท่านพระครูเจ้า เออ บุญรักษาเน่อ กราบไหว้สา สาธุ สาธุเจ้า เจริญปอน เอาสายต่อไป เจริญปอน เอาใหม่ ใหม่ ใหม่ เจริญปอน กราบไหว้สาเจ้าท่านพระครู แม่ศรีทร เจ้า ฟังแต่เจ้าแล้วเน่อ ชัดเจนดีเจ้า ดีเน่อ ดีเน่อ บุญรักษาแม่เน่อ เจ้า ไหว้สาเจ้า แม่ศรีทร ชัยประการ สายต่อไป คนน้อย คนน้อยหั้น เจริญปอน จ๊ะ ไหว้สาเจ้า แม่หยัง ดวงดี น้ำรัตน์เจ้า แม่ดวงดี แม่ดวงดี น้ำรัตน์เจ้า แม่ดวงดี น้ำรัตน์ อนุโมทนา ว่าจะใดวันนี้ ฟังเปิ้นโอ ฟังเปิ้นเตศน์ ม่วนดีเนาะ ม่วนก็ฟังไปนะแม่เน่อ เจ้า บุญรักษาแม่ดวงดีเน่อ เจ้า อายุ วัณโณ สุขัง พลัง แม่ดวงดี สายต่อไป เจริญปอน ข้าพเจ้า ท่านพระครู แม่ฟังอยู่เน่อ จากลำปาง บ้านไร่นาน้อย แม่น้อย อุตรดิตถ์เจ้า แม่น้อยลำปางเนาะ เจ้า แม่ฟังตลอดเลยเจ้า เออ อนุโมท ตี 4 กว่าละ อนุโมทนาแม่เน่อ ฟังแล้วเป๋นจะใดแม่น้อย โอ้ สบายใจ๋เจ้า เข้าใจ๋ดีเจ้า อนุโมทนา เจ้า อนุโมทนาแม่เน่อ เจ้า เจ้า ไหว้สา สายต่อไป เจ้า เจริญปอน เจ้า ไหว้สาเจ้าท่าน แม่หยัง เจ้า แม่หยัง แม่จันทร์ศรีสุขาท่าน โอ้ แม่จันทร์ศรีสุขา อนุโมทนาแม่จันทร์ศรีเน่อ จันทร์ศรี บ่ใจ้เจ้า จันทร์ศรี จันทร์ศรีกะ โอ้ อนุโมทนา ขอบคุณแม่เน่อ แม่จันทร์ศรีเนาะ จันทร์ศรีเนาะ แม่จันทร์ศรีสุขาเนาะ เจ้า เออ คนนึ่งเขียน คนนึ่งอ่านเนาะ เจ้า เจ้า อนุโมทนาแม่เน่อ ฝางเนาะแม่เนาะ เจ้า ฝางเนาะ เจ้า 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 อ้าว แม่จันทร์ศรี กี้อ่านจื้อผิดๆ ว่ะ เจริญปอน ไหว้สาพระคุณเจ้า แม่ฟังอยู่ ได้ แม่เรือนเนาะ เจ้า เออ ฟังดู อนุโมทนาสาธุเน่อ เออ สาธุ สายต่อไป แม่หยัง แม่บัวผัดก้าเนี่ย เออ แม่บัว ได้เรียบร้อย อนุโมทนาแม่บัวผัดบุญหลั่นเน่อ เออ บ่เป๋นหยัง เป๋นหยัง บ่เป๋นหยังเน่อแม่เน่อ เออ อนุโมทนาเน่อแม่เน่อ เจ้า เออ เจริญปอน อ้าว เจริญปอน สายต่อไป เจ้า แม่หยัง อันนี้แม่แก้วบ้านแม่ฮาวเน่อ ฟังอยู่เน่อเจ้า เออ แม่แก้ว แม่แก้วบ้านแม่ฮาว แม่แก้วฟังแต่เจ๊ามาก่า เจ้า เจ้า ฟังแต่เจ๊ามาแล้วเจ้า แม่แก้วฟังเป๋นจาใด แม่ฮาว แม่ฮาว เจ้า เจ้า เข้าใจ๋ดีเจ้า เข้าใจ๋ดีเนาะ ได้ฮับแล้วเจ้า เออ ได้ฮับแล้วเนาะ ได้ฮับของแล้วเนาะ เจ้า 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 เออ บุญรักษาเน่อ เจ้า ไหว้สา เจริญปอน โด ส่งคนหื้อแม่แก้วไปฮาวลำปางเหมือนนะ เจริญปอน เจ้า ไหว้สาพระครูเจ้า แม่ไลเน่อ อ่ะ แม่ไลว่าจาใด อย่าอัน เอาแต่แรงเม็ดเอาสามมาจันไปเน่อ เออ ได้ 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 แล้ว จันไม่เจ็บ แม่ไลปัดเตจ๊ะเน่อ เออ เออ ได้ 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 แม่ไลเตจ๊ะนะ ปัดเตจ๊ะเนาะ เจ้า เอาแต่แรงเม็ดหนึ่ง แต่แรงเม็ด เน่อ โอ้ ค้างแหมหน้อยเดียว หาแม่ไลมาแล้ว อนุโมทนานะแม่เน่อ เจ้า กับไหว้สาเจ้า เจริญปอน เจริญปอน สายต่อไปแม่ไลปัดเตจ๊ะ ตาม รีบขอรีบโกย รีบขอรีบพาย สลามสวาย สายบัวสะเนา จากแม่จันโสม นั่นเองจ้ะ หลังการแม่สามนะเจ้า ฝากด้วยนะเจ้า แม่จันโสม แม่จันโสม ไปทำอะไรมา อ๋อ ผมไปนอนด้วยแม่กลับมา อ๋อ อนุโมทนานะแม่เน่อ เจ้า บุญรักษาแม่จันโสม นมัสการนะเจ้า เจริญปอน สายต่อไป เจริญปอน แม่จันโสม ไง เจ้า ผมครับ แม่อยู่ตี้ไหน อยู่ลำปางเจ้า แม่หยัง แม่หยังแม่ แม่ ศรีวัน แม่ศรีวัน แม่ศรีวัน ศรีวันเนาะ ศรีวันศักดิ์สิทธิ์ อ๋อ ฟังแต่เจ๊ามาก่าแม่ เจ้า ฟัง โอ้ ใจ๋ดีเจ้า เออ แม่กล้าโทรมาครั้งแรกก่า เจ้า แม่โทรมาครั้งแรกเจ้า อาตมามาวันติ๊ดเน่อแม่เน่อ เจ้า เป็นวันติ๊ดเจ้า เออ ยินดี ฟังแล้วเป๋นจาใดแม่ เออ บุญรักษา เจ้า บุญรักษาแม่เน่อ เออ บุญรักษา สายต่อไป เจริญปอน เจริญปอน ไหว้สาเจ้าท่านพระครู แม่เพ็ญ เจ้า ชีวิตได้ยินแล้วเด้อ ได้ยินแล้วเนาะ แม่เพ็ญ คุณสุ เออ เดี๋ยวก็ได้หยาดน้ำ อ้าว เจ้า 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 ชัดเจนเจ้า เจ้า สายต่อไป เจริญปอน ไหว้สาเจ้า แม่หยัง แม่อยู่ห้วยน้ำขาวเจ้า ปี้น้องห้วยน้ำขาวว่าจาใด สลากเมื่อใดก่อ ห้วยน้ำขาว ฮะ สอง ตารางนะเจ้า โอ้ อนุโมทนา สองตาราง เจ้า ได้ 3 ตารางเมตรแล้ว อ้าว โอ้ เหลือแหม 200 ป๋ายนะหั่น เจ้า บุญรักษาปี้น้องห้วยน้ำขาวเน่อ เจ้า บอกบุญหื้อกำเน่อ ถ้าปานนั้นนะ เจ้า บุญรักษา เจริญปอน สายต่อไป ไหว้สาเจ้าท่านพระครู แม่หยัง แม่บัวลอย บ้านสุกก็ ตำบลตะเกาะ อำเภอแม่สวย ฟังอยู่นะเจ้า โอ้ แม่บัวลอย สุกก็ แม่สวย โอ้ แม่ฟังอาตมาตลอดก่าเนี่ย เจ้า ฟังตลอด ฟังจะได้ สุกก็ เจ้า อ๋อ แม่ก็อยากจะได้ตี้ดินสักตารางเมตรอยู่ อ๋อ แม่จะตามไปฟังอาจ๋ารย์สมศักดิ์นี่ เออ เออ ได้ ได้ เออ นี่ก่า อัน ไอ้ ก็เดี๋ยวก้อยว่าก่า ก็ได้แม่ มีตี้เอ อาตมาว่าจะได้ดี อ่ะ ได้ก่า แล้วต๋ามใจ๋แม่เน่อ เจ้า เออ เออ ต๋ามใจ๋แม่ อนุโมทนาเน่อ เจ้า เออ บุญรักษาเน่อ ต๋ามอาจ๋ารย์สมศักดิ์เนาะ เออ แล้วแต่ สะพานบุญแม่เจ้า เออ เจริญพร อนุโมทนาแม่บัวลอยเน่อ เจ้า สาธุ เจริญปอน อ้าว เจริญปอน เจ้าค่ะพระครู แม่หยัง แม่เสียงทอง โอ้ แม่สุทัศน์ จ้ะ ฟังอยู่เนาะ ฟังอยู่ ไปตางใดหว่างนี้ แม่สุทัศน์ ดีมูล โอ้ หว่างนี้บ่ได้ไปตางใดเจ้า อ๋อ แตงดอกน้อยๆ ไปแกะลำไยหม้อเองกั๋น เออ บุญรักษาแม่เน่อ เจ้า สาธุเจ้า อ้าว เจริญปอน ญาติโยมจะโทรอู้จ๋าอาตมาภาพยังได้อยู่เน่อ ศรัทธาญาติโยม ผ่อนาฬิกานี่ ผ่อนาฬิกานี่ อ๋อ นี่ครูบอย อ๋อ ครูบอย สาธุ อย่าไปลืมงานแม่แก้วพาหมื่นใจ อนุโมทนา ฟังอยู่ตี้ป่า อย่างนี้ ฟังอยู่เจ้า อยู่ปุ้นลำก๋างเวียงเจียงใหม่ อนุโมทนาสาธุ นี่แหมคนนึ่งเป๋นภาษาอังกฤษ ก็ศรัทธาญาติโยมจะโทรมาก็โทรมาเน่อ 0828857225 ศรัทธาญาติโยม วันนี้มาฮับมาเติบท้ายตังสุดท้ายตี้อู้จ๋ากับศรัทธา หลวงพ่อประกิตเน่อ แม่สายทองห้วยกานเน่อ ป้อบุญธรรมโป่งหนองเน่อ แม่อุ๊ยอินเสมิง แม่นิดกรสวรรค์บ้านโป่งหนอง แม่จรูนเจียงใหม่ จะไปหาหมอเลยลวดมาตี้นี่ อนุโมทนาเน่อแม่เน่อ ขอหื้อบุญกุศลจะมาผ่อก้าเนาะ แม่จรูนคราวก่อนนะ โอ้ วิหาร อัตตะ วิหารศาลาบึงอะ เปิ้นมาแอ่วเหรอ เอาลูกบ่าวมาตวยนะ แม่แดงวัดโสภาราม แม่สุขแก้วศิลาพร แม่ศรีธรชัยปราการ แม่ดวงดีน้ำรัตน์ แม่น้อยลำปาง แม่จันมีสุขา แม่จันสีสุขา แม่เรือนลำปาง แม่ภูพัฒน์ และก็แม่แก้วหาและแม่ไร นี่เน่อ อ้าว เจริญปอน แม่หยัง แม่สมรเจ้า โอ้ แม่หยังก็ลืมไปแล้ว แม่ไร แม่ไรเจ้า แม่ไร แม่มาสวรรค์ เจ้า ติดต่อติดตามตลอดเน่อ ขอบคุณแม่ไรเน่อ เจ้า ไหว้สาเจ้า อนุโมทนาสาธุแม่ไร กับแม่เรือนลำปาง แม่บุพัฒน์บุญรานใสบุญ และกับแม่แก้ว แม่ฮาว แม่ไร เวียงป่าเป้า อนุโมทนา และกับแม่วัน นี่ก็อยู่แม่อาย ศรัทธา แม่จันโสม แม่อาย แล้วก็แม่ศรีวัน ลำปาง แม่เพ็ญขาวเตี้ย ห้วยน้ำขาว ฮับ 2 ตารางเมตร อนุโมทนาสาธุ แม่บัวลอย แม่สวย ก็ฮับแหมนึ่ง ศรัทธาญาติโยมเนาะ ก็ได้ 4 ตารางเมตรละ เมื่อเจ๊า สอง ห้า หก แล้วก็ศรัทธา เจ็ดละ แม่สุทัศน์ดีมูล แม่ลาย ไมสวรรค์เน่อ เอ้า สายต่อไป เจริญปอน ไหว้สาเจ้า แม่หยัง เย็นบ้านศรีบุญเกล้าเจ้า แม่วันเพ็ญจันทร์ลุง บ้านศรีบุญเกล้า ฟังอยู่ทุกวันนะเจ้า แต่บ่ได้โทรเจ้า อ๋อ ได้โทรเนาะ อย่างดังฟังวัดนี่กำลังใจ๋เท่านั้นเน่อ เออ ศรีหมดเกล้าอยู่ตี้ไหนฮะแม่ ศรีหมดเกล้าของบนชมพูเนี่ย ลายเนี่ย อ๋อ ชมพูแม่สารภีนะแม่เนาะ อันนี้อยู่ลำปางเนี่ย โอ้ ลำปางมั้งกะ โอ้ ลำปาง อนุโมทนาแม่เน่อ เทศบาลเมืองเขลางเนี่ยเจ้า โอ้ ชัดเจนดีนะแม่เนาะ เจ้า อนุโมทนาสาธุ ปี้น้องลำปาง โอ้ ฟังอาตมากับได้หันหน้ากั๋นสักเตื้อนะ เจริญปอน เจ้า แม่อยู่ลำปางนะเจ้า โอ้ ปี้น้องลำปาง แม่หยัง แม่นิตยา แจ้งหัวดิน ในเมืองลำปางเจ้า แม่นิตยา ลำปางเนาะ กำลังฟังครั้งแรกค่ะ เปิดมาเจอนี่ค่ะ อันนี้เป๋นวัดหยังนะเจ้า วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ หนองเหียงนะเจ้า ซื้อตี้ดินนะเจ้านะ เออ ซื้อตี้ดิน ครับ ครับ ได้เลขบัญชีอะ เอ๊ะ อาตมามันมีในห้องเว้ย ญาติโยม อัน เอาเบอร์มือถือส่วนตั๋วไว้บ่ ได้ก้อยโทรหากั๋นเนาะ เจ้า เจ้า 087 จะโทรบอกแม่นะ เออ เออ แม่เอามือถือของแม่เอา แม่บอกมือถือแม่ของแม่เอา 085 เจ้า 085 เอา 362 362 1156 เจ้า 1156 เนาะ เจ้า 085 362 1156 เนาะ 56 เออ เดี๋ยวอาตมาจะโทรหาเน่อ เดี๋ยวอัน แม่จะเกยโทรเตือนก็อย่างคนละกับมันติดนะ อ๋อ เดี๋ยวอาตมาเอาเบอร์ เดี๋ยวอาจจะโทรไปเน่อ หลังจากลบออกรายการกั๋นเน่อ เจ้า อนุโมทนาแม่นิตยาเน่อ เจ้า เจริญปอน เจ้า เจริญปอน เจริญปอน ไหว้สาเจ้า ท่านพระครู แม่หยัง พี่น้องตังชัยปราการเจ้า โอ้ แม่สาวรักษ์ แม่สาวรักษ์ เจ้า เออ ฟังอยู่เนาะ ไหว้สาเจ้า โอ้ ยินดีแม่สาวรักษ์เน่อ โอ้ ยินดี เจริญพร เออ หยอดมาหื้อกำ แม่สาวรักษ์ ก็เดี๋ยวอาตมาจะโทรหาแม่ติยา ใผโทรก็โทรเน่อ ศรัทธาเหลืออยู่เน่อ อ้าว จะหื้อแหม 5 นาที 5 นาทีแล้วอาตมาหาจะปัดปอนละ ศรัทธาญาติโยม แม่เย็น ลำปาง แม่ติยา ลำปางเนี่ย แม่เสารัก ชัยปราการ เดี๋ยวอาตมาภาพจะโทร อ้าว ใผจะโทร 0828857225 เน่อ 0828857225 ถ้าบ่โทรอาตมาภาพจะอู้ธรรมะเล็กน้อย แล้วก็จะจบแล้วเน่อ ศรัทธาญาติโยมเนาะ บ่โทรแล้วกา หื้อเวลาแล้วนะ แล้วอาตมาอู้ธรรมะได้สูนอาตมาหมดเนี่ย อนุโมทนากับศรัทธาญาติโยมเน่อ ศรัทธาญาติโยมหมู่เฮาต้านตังหลาย บุญใดกุศลใดตี้บรรดาศรัทธา บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก ปี้น้องคณะศรัทธาหมู่เฮาต้านตังหลาย ได้กิ๋นได้ตานกับอาตมาภาพ ก็ขอหื้อเป๋นบุญเป๋นกุศล เพราะว่าอาตมาภาพนั้นได้ขยายตี้ดิน เนื่องจากอาตมาภาพนั้นไปปัจจัยตี้ดินเปิ้น ศรัทธาญาติโยมหั้น ได้ปัจจัยตี้ดินเปิ้นเมินนานพอสมควรแล้ว เปิ้นเลยถามมาขามขายหื้อ เอ้า โทรมา ศรัทธาเจริญปอน ไหว้สาครับท่านพระครู ขาย ติดตามรับฟังนี่นะครับ ป้อหนานประเสริฐ บ้านนาแดงนะครับ อ๋อ ป้อหนานประเสริฐ ประเสริฐเนาะ ครับ ติดตามรับฟังตั้งแต่แบบพระสูตรพระห้องพระนั่นพุ้นละครับ เออ ยินดีเน่อ ครับ ก๋ำลังใจ๋ท่านครู ขอบคุณครูที่อยู่ดีมีสุข อายุมั่นยืนยาว เป๋นร่มโพธิ์ใจ๋แก่ลูกหลานนะครับ นะครับ เจริญปอน เจริญปอน ครับ เจริญปอน ก็ขอบคุณอนุโมทนากับศรัทธาญาติโยม บรรดาป้ออุ๊ย แม่อุ๊ย ป้อออก แม่ออก เงินทองนั้น ศรัทธาญาติโยม อาตมาเข้าใจ๋ว่ามันยาก อาตมาภาพก็เลยแบ่งปั๋นไว้ บ่าเดี่ยวนี้ได้ไป มันหมดตึง หมดกั๋น 1,000 ตารางเมตร บ่าเดี่ยวนี้ใก้จะจบละ ศรัทธา อาตมาภาพว่าติ๊ดหน้าจบละ ศรัทธา มั่นใจ๋ เพราะว่าอาตมาภาพมั่นใจ๋ว่า มั่นใจ๋ก็บ่ใจ้มั่นใจ๋ตั๋วเก่า มั่นใจ๋ศรัทธาญาติโยมของอาตมาผู้ฟัง โอ้ เปิ้นมาเอี่ยววัดเลยเน่อ ศรัทธาญาติโยม แต่ว่ากั๋นลุกปู๊นมา ลุกแม่ริม ศรัทธาญาติโยม ลุกแม่ริม เปิ้นเอาลูกเอาหลานมาแอ่ว โห ฮ้อน อาตมาภาพก็ไปเปิดศาลาหลังใหญ่ไปกะ เอาน้ำเอาหนองไปเลี้ยง เปิ้นก็ฮับหื้ออาตมาภาพ อนุโมทนาสาธุ อาตมาภาพมั่นใจ๋ต้านผู้ฟังอาตมานี่แหละ อาตมา อ้าว เจริญปอน ได้จะปอนปอนแล้วเน่อ กราบนมัสการครับ อ้าย ป้ออยู่ไหน เรียกว่าเป้าไหมครับ ป้อหยังฮะ เอ้ย ไอ้หนาน ไอ้น้อย ไอ้หนานกะ ผมอ้ายครับ เกยโทรแต่ก่อนนะ เออ ปี้อ้ายเนาะ ฮะ ปี้อ้ายเนาะ ครับผม อนุโมทนาปี้อ้ายเน่อ ครับ บุญรักษาปี้อ้ายเน่อ ท่านครู เออ ชัดเจนดีครับผม ชัดเจนดีเนาะ ครับ บุญรักษาเน่อปี้อ้ายเน่อ ครับ กราบนมัสการครับ เจริญปอน อ้อ โทรมาอีกสายนึ่ง เจริญปอน ใค่จะสายสุดท้าย เจริญปอน กราบไหว้สาเจ้า โยมแม่บัวคำ ศรีนา ก็แจ้งเลยหมอลำ แม่บัวคำ จบตี้นี่เน่อ แม่บัวคำเน่อ เจ้า ตาจาง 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 นึกว่าโทรกั๋นมาแล้วเอ๊ะ เจ้า เจ้า ไหว้ตึง ตึงตุ๊ดนะ เออ ฟังแล้วเป๋นจะใดแม่ เตี้ยว่าไปเจ้า โอ้ ม่วนเนอะ ม่วนอกม่วนใจ๋ นี่ธรรมะธรรมโมไปติดตั้งเปิดแม่เนี่ย เออ ดีแล้วนะแม่เน่อ เออ เนี่ย เออ บุญรักษา แม่ชอบ แม่ชอบฟังอะ ฟังธรรมเนี่ย เออ ดีๆ นะแม่เน่อ เจ้า บุญรักษา อ้าว ชัดเจนเน่อ ขึ้นโทรตรงกลางเน่อ เจริญปอน อ้าว สายสุดท้ายแต๊ๆ เจริญปอน นมัสการเจ้า เออ ได้นมัสการแม่พร แม่พรได้ฮับแล้วเน่อ ได้ยินแล้วเน่อ เจ้า บุญรักษาเน่อ จะหมดแล้ว หมดเวลาแล้วเน่อแม่เน่อ เจ้า บุญรักษา เจริญปอน จบ ศรัทธาญาติโยม ปิดโทรศัพท์ เมื่อกี้อาตมาอู้ตี้นะฮะ จะปั๋นปอนละ ย้านลุกไปติ๊กๆ อะ อาตมาอายุนักละ ศรัทธาญาติ 61 ลืมหน้าลืมหลัง ศรัทธาญาติโยม ลืมหน้าลืมหลัง ขอบคุณเน่อ ต้านผู้ฟังอาตมาภาพทุกท่านทุกคนเน่อ ตี้ได้ฮับเป๋นเจ้าภาพ วันนี้ได้ 7 ตารางเมตร อนุโมทนาสาธุ แต่ว่าได้ 10 ป๋าย ศรัทธาญาติโยม มาจากแม่ริม และก็มาจากปากตางตี้เข้าสะเมิง คือไปตางแม่สาวลีนะ ศรัทธาญาติโยม เอ้า ฮู้จักอะ ใจ๊ลูก ใจ๊ GMS แหม GMS ใจ๊บอกตางมา อนุโมทนาสาธุ วันนี้แม่จรูนก็มาจ้วยแหม เอ้า น้อยปอนน้อย ศรัทธาญาติโยมเนาะ วัดอาตมาภาพก็บ่ใจ้วัดใหญ่วัดหลวง ก็อาศัยเสียงเนี้ย เอิ้นบอกงานบุญงานกุศลหื้อศรัทธาญาติโยม เงินทุกบาททุกสตางค์นั้น จะเอาไปเป๋นยอดกฐินก้าตี้ดินเน่อศรัทธาญาติโยม ใผใค่หันก็มาผ่อคนเดียวตี้ดินนั่นน่ะ อาตมาภาพก็ก่ำลังจะเผ้วอยู่ วันนั้นเผ้วหญ้าขึ้นหมดศรัทธาญาติโยม ก็อาศัยกั๋นไว้ตี้จอดรถจอดราง ตลอดเถิงบ้านใก้เรือนเคียงเปิ้นมีก๋านมีงาน งานศพงานซากงานขึ้นบ้านใหม่ เปิ้นก็เอารถมาจอดตรงนั้นศรัทธาญาติโยม เอาละ ต้นทุนบุญกุศลตี้ต้านตังหลายได้กิ๋นได้ตานกับอาตมาภาพ ขอหื้อเป๋นบุญเป๋นกุศลก้ำจูอุดหนุนศรัทธาญาติโยม ทุกท่านทุกคน ตี้เกยกิ๋นเกยตาน โดยเฉพาะต้านเจ้าภาพก๋านเตสน์ก็ดี เจ้าภาพตี้ดินก็ดี บัดนี้ก็ใก้ความจริงแล้ว วันอาทิตย์หน้าก็มาอู้กั๋นใหม่ พบปะกั๋นใหม่ อาตมาภาพตุ๊เจ้าหนองเหียงเน่อ วัดหนองเหียง ตำบลสันติสุข ปี้น้องตางลำปางตี้เกยฟังแล้ว เฮาบ่เกยปะกั๋นเน่อ แต่ฟังเสียงอาตมาภาพมาเถิงบ้านเถิงจองเน่อ ก็อาตมาภาพอยู่วัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่เน่อ อนุโมทนาสาธุเน่อ ศรัทธาญาติโยมทุกท่านทุกคน จงมีแต่ความสุขและความเจริญกั๋นกู้ผู้กู้คน ตั้งอกตั้งใจ๋ฮับปอนตรวจน้ำเน่อ ตรวจน้ำเน่อ เอาปอนเน่อ ปอนตึงก้าตี้ดินทุกท่านทุกคนเน่อ ปอนตึงก๋านเตสน์เน่อ เอา โอ้ แม่จงดีเน่อ อนุโมทนาเน่อ ตี้ปฏิบัติธรรมเนาะ ฟังอยู่ เฮาเปิ้นว่า อนุโมทนา เอาปอนเน่อ ตรวจน้ำ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง จะ โภคัง นิจะ โภนิ จะยะสิทธิ ธะนัง ลาภัง โสตถิ ภะคะยัง สุขัง พะลัง จะ โภคัง ภะวะตุ ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง บุญฮักษาเน่อ